ถ้าอยากมีความสุขให้อยู่กับความจริง ถ้าบ่อยู่กับความจริงสิทุกข์แฮง ทุกข์หลาย เพราะว่าการที่อยู่กับความจริง เฮาไปหม่องใดเฮาก็มั่นใจพี่น้อง เฮาบ่ต้องไปเสแสร้ง หรือแกล้งเว้า แกล้งเฮ็ด ทั้งๆที่ใจเฮาทุกข์เนี่ย เฮาก็ยังจะไปเฟก อย่าลืมนะพี่น้อง จะสุขหรือทุกข์ มันก็บ่งบอกออกที่สายตา บางเทื่อการกระทำ มันก็บ่ได้ซ่อยปกปิดอิหยังได้เด้ มันออกทางสายตา ต้องเข้าใจว่าความทุกข์ความสุขมันออกที่ใจพี่น้อง พอใจมันทุกข์แล้ว เฮาแสดงว่าเฮามีความสุข จั่งใดมันก็ปิดบ่มิด ยิ่งสมัยนี้โลกโซเชียล ความจริงเปิดเผยไวเด้ ยิ่งถ้าเป็นคนดังหรือบ่เป็นคนดังก็ซ่าง เพราะทุกคนก็จะมีโซเชียลเป็นของตัวเองอยู่แล้ว จั่งใดจั่งใดก็เห็น บ่ต้องไปมโน บ่ต้องไปสร้างภาพดอกพี่น้อง สุขหรือทุกข์ มันอยู่ที่เจ้าของ อยู่กับความจริงให้ได้ อยู่กับโลกของความจริง ความเป็นจริงเท่านั้น สิเฮ็ดให้เฮามีความสุขทุกสิ่งทุกอย่างพี่น้อง บ่ต้องไปเฟก บ่ต้องไปเฮ็ดอิหยังหลาย อยู่กับความเป็นจริงเท่านั้นล่ะจ้า